นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง ธัมมัง สังฆัง นะมัสสามิ อิโตปะรัง สักกัจจัง ธัมโม โสตัพโพ ตีติ โอกาสต่อไปนี่เป็นการฟังพระธรรมเทศนาละ เพื่อเป็น โอ้ คอแหดไว้ เพื่อว่าเป็นเครื่องอบรมบ่มนิสัย นั่นนะ การฟังเทศน์นี่ก็คือเอาไปน้อมไปใส่เจ้าของนะ พุทธเจ้าเพิ่นให้ว่า โอปะนายิโก น้อมมาใส่เจ้าของ น้อมมาเบิ่งหั่นแหละ อันไผบ่น้อมมันบ่ได้เด้ ส่ำกันกับเห็นจั่งซี้นะ เห็นกายจั่งซี้ สมมุติว่ากาย ร่างกายผู้อื่นเขาล้มหายตายจากไปจั่งซี้นะ เป็นซากเป็นศพจั่งซั้นนะ ก็น้อมมาใส่เจ้าของบัดนี้ เฮาก็สิเป็นจั่งซั้นน้อ หนีจากความตายไปบ่ได้จั่งซี้นะ เพิ่นได้น้อมมาใส่เจ้าของ พุทธเจ้าเพิ่นก็เฮ็ดจั่งซั้น คนรักสวยรักงาม คนอิหยัง คือน้องสาวเราเนี่ย รูปนันทานะ ลาวเป็นคน น้องสาวลาวงามนะ บวชก็บวชซื่อๆ นะ น้องสาวพระพุทธเจ้า แต่ว่าต่างแม่นะ บวชเข้าไปแล้วบ่อยากมาฟังเทศน์ เป็นหยัง เพราะว่าได้ยินข่าวว่าพุทธเจ้านี่แสดงธรรมให้เห็นร่างกายเป็นของโสโครก ตีร่างกายสังขารซี้นะ ไปนะ เป็นหยังจะบ่ไป บ่ไป ตีความสวยความงาม ว่าซั่นว่า คนรักสวยรักงามนะ ไป มันเป็นอิหยัง พวกแม่ชี พวกนางภิกษุณีฟังแล้วก็ไปเล่าให้ลาวฟัง โอ้ย นะว่า ไปฟังแหน่ เทศน์ม่วนแฮงแท้เด้ เพราะว่าไปฟังเทศน์พระพุทธเจ้า เพิ่นเทศน์ม่วน เทศน์ไพเราะ บ่เคยฟังจักเทื่อ ย้านเพิ่นว่าบ่งาม ว่าซั่นว่า จั่งซั้นก็มีเด้ แต่ว่าเพิ่นก็มีฤทธิ์มีเดช ก็เลยไป ไปลี่ๆ เนาะ ไผสิไปซูนลาวบ่ได้ ส่ำคนสวยคนงามนี่แหล้ว คนรักสวยรักงาม มีผู้ใดไปตีนี่ โอ้ย เครียดแท้เด้หั่น ตีว่าเฒ่าก็เครียด ตีว่าร่างกายสังขารบ่สวยบ่งามนี่ก็เครียด อันเนี้ย ไปเว้าเขาบ่ได้เด้หั่น แล้วมันเครียดไว คันเฮายึดมั่นร่างกายสังขารนี่ ว่าเป็นตัวเราของเรา มีคนมาให้มาว่ามาตีมาเตือน มันปรุงไปทั้งความโกรธทันทีเลย มันสำคัญมั่นหมายว่าโตเฮานี่สะอาด ลาวก็ไปฟังเทศน์จั่งซี้นะ แต่ก่อนลาวบ่เคยน้อมมาใส่เจ้าของ ไปฟังเทศน์ ก็ไปลี่ๆ อยู่แต่ท้ายพุ้น พระองค์สิเทศน์เรื่องหยัง ว่าซั่นว่า แต่ว่าเพิ่นก็ เขาเอิ้นว่านิมิตหญิงคนหนึ่งขึ้นงามๆ งามกว่าลาวหลาย เป็นหลายเท่านะ คล้ายๆ กับเทวดาอยู่เทิงฟ้าพุ้นนะ งาม แต่ว่าเห็นแต่ลาวเด้ เห็นแต่ลาว เพิ่นมีฤทธิ์มีเดช เพิ่นสิโปรดนะ ไป งาม ลาวโลดไปเบิ่งแต่คนงามบัดนี้ น้อมมาเบิ่งเจ้าของเลยสิ โอ้ย ไก่แฮงว่าซั่นว่า ว่ามันต่อกลางไฮ่เฮานั่น เพิ่นอิหยังคืองามเนี่ย แล้วก็ถือวีพัดให้พระพุทธเจ้าอยู่นะ สายว่าพระพุทธเจ้าติเตียน ติเตียนความสวยความงาม มาได้แท้ได้เอาผู้หญิงมาแฮงสวยแฮงงามกว่าเฮานี่มาพัดให้ว่าซั่นว่า โอ้ย เพิ่นก็เทศน์ไปจั่งซี้นะ นางก็น้อมมาใส่เจ้าของเลย กูมันขี้ร้ายกว่าเขาแฮงว่าสิว่า เริ่มติเจ้าของนะ กูนี่มันบ่ได้เรื่องได้ราว สำคัญว่าเจ้าของงามกว่าหมู่ นี่แหล้ว มีฟ้าก็ยังอยู่เหนือฟ้าอยู่ มีคนงามก็ยังเหนือคนงามอีก นางนี่ก็คิดไป บาดเพิ่นก็เฮ็ดให้มันเป็นอนิจจังรูปนั้น วีไปวีมาก็ค่อยแก่ไป แก่ไป นั่นแหล้ว แก่ไป เฮ็ดให้ร่างกายสังขารนี่เป็นผู้เฒ่าผู้แก่ไป รูปงามปานนี้ก็ยังเปลี่ยนแปลงเนาะ ลาวว่า มันบ่เที่ยง เฮ็ดให้เห็นเลย แล้วก็ล้มตายอยู่กับหั้นเลย นางก็เห็น โอ้ย ความสวยความงามนี่มันบ่ยั่งยืน แม้แต่คนงามกว่าเฮาก็ยังตายให้เห็นอยู่ว่าซั่นว่า แต่ว่าเพิ่นบ่ให้ผู้อื่นเห็น เห็นให้แต่เห็นแต่นางเนาะ เพิ่นมีฤทธิ์เนาะ เว้าตามตำรา นางนั่นก็เลย เพิ่นก็เลย พุทธเจ้าก็ว่า นันทา เพิ่นว่าร่างกายสังขารมันก็เป็นส่ำนี้ล่ะ เธอสิมามัวเมายึดมั่นถือมั่นจั่งใด มันมีความแก่เป็นธรรมดา เจ็บเป็นธรรมดา ตายเป็นธรรมดา สิพลัดพรากจากของรักของเจริญใจทั้งหลายทั้งปวงเป็นธรรมดา คือเพิ่นก็น้อมมาใส่เจ้าของก็เป็นโสดาบัน ก็เท่านั้น โอ้ย เซาสำคัญมั่นหมายในร่างกายสังขาร มันก็เทศน์ต่อไปอีก แม้แต่สภาวะธรรมทั้งหลายก็บ่ควรยึดมั่นถือมั่น เทศน์ไปอีก บางเพิ่นก็ได้บรรลุอรหันต์จั่งซั้นนะ เนี่ยเพิ่นว่าแต่ก่อนบ่เคยน้อมมาใส่เจ้าของ บัดเพิ่นน้อมมาใส่เจ้าของคือกันกับเฮานี่นะ คันสิเว้าเรื่องอสุภะว่า ลางเทื่อเฮามันก็มีความสำคัญมั่นหมายว่าร่างกายเฮาจั่งซี้ เพิ่นก็ให้น้อมมาเบิ่ง อันร่างกายอันแท้จริงของเฮาบ่มี เกิดขึ้นมาบ่ได้เอาหยังมานำ แม้แต่มาเกิดนี่ก็อาศัยวิญญาณนี่มันก็อาศัยเลือด อาศัยเนื้อแม่นี่ล่ะ เจริญเติบโตขึ้นมาเป็นเนื้อเป็นหนังจนโตนี่ แต่ว่าของเฮาอีหลีบ่มี มาสร้างเอาใหม่ซื่อๆ ซั่นนะ เพิ่นก็ให้น้อมมาใส่จั่งซั้น โอ้ย แต่เฮาอยู่นี่ เฮาก็เพ่งเข้าไปทางใน เฮานี่ก็อยู่ด้วยข้าวด้วยน้ำ อยู่ได้อาหารหวานคาวทั้งหลายกินเข้าไป แล้วก็เกิดพลังขึ้นมา แล้วก็ดับไป ส่ำลมหายใจเข้าออกนะ หายใจเข้าแปลว่ามันเกิด หายใจออกแปลว่ามันดับจั่งซี้นะ อาหารเฮากินเข้าไปมันก็ถ่ายเทออกไปเป็นกาก เป็นอุจจาระปัสสาวะ ร่างกายเฮาอีหลีมันก็บ่มีหยัง เป็นแต่ธาตุสี่เท่านั้นเอง ธาตุดิน ธาตุน้ำ ธาตุลม ธาตุไฟ เอามา มันประกอบกันเข้า จิตวิญญาณเฮามันมาอาศัยตัวนี้บัด มันก็ว่าของมันจั่งซี้นะ เพิ่นก็เลยให้พิจารณาเรื่องร่างกายนี่ล่ะ ลางเทื่อเพิ่นก็เว้าไป โอ้ ร่างกายของคนเพิ่นแยกเป็นส่วน 32 เห็นบ่ อิมัสสมิงกาเย มีอยู่ในกายนี้ นะ เกสาคือผมทั้งหลายจั่งซี้ โลมาคือขนทั้งหลาย นขาคือเล็บทั้งหลาย นขา ตะโจหนังมังสังเนื้อ ก็เว้าไปนะ ที่มันรวมกันอยู่นี่ มันก็เต็มไปด้วยของไม่สะอาด เต็มไปด้วยความบ่เที่ยง เป็นคนสวยคนงามถึงขนาดไหน มันก็ซูบผอมไปตามอาการของมัน คันมันเกิดดน เดี๋ยวมันก็เป็นทุกข์อีก ทุกข์เพราะอยากข้าว ทุกข์เพราะอยากน้ำ ทุกข์เพราะปวดอุจจาระปัสสาวะ ทุกข์เพราะเจ็บไข้ได้ป่วยอีก มันเป็นกองทุกข์ เพิ่นว่าร่างกายนี่เป็นที่ซ่องสุมของทุกข์ทั้งหลาย เอาไปมาก็จนตายพุ้นละ แล้วเพิ่นให้พิจารณาร่างกายเฮานี่สิได้ทิ้งไว้โลด บ่ว่าตั้งแต่ของเฮาของผู้อื่น ส่ำว่าเฮาเห็นคนแก่จั่งซี้นะ ก็พิจารณา เพิ่นว่า เป็นเทวทูตมาเตือน ความแก่นี่เนาะ ซั่นน่ะ เห็นผู้เฒ่าสักไม้เท้ากองเกาะกองเกาะ ตากะฟาง หูกะหนวก ร่างกายสังขารกะหมดไป เพิ่นให้น้อมมาใส่เจ้าของ กูก็สิเป็นคือกัน ร่างกายกูก็สิบ่เป็นสาระแก่นสารคือนางรูปนันทะนะ เท่านั้นแหละ เราก็ได้เป็นพระ น้อมมาใส่ น้อมภาพงามๆ มาใส่ คนแก่เนาะ คือกันกับคนเนี่ย ตอนเป็นหนุ่มเป็นสาวนี่ มันก็งามชั่วคราว งามไปมันก็เสื่อมไป เสื่อมไป ก็น้อมมาใส่เจ้าของเนาะ ร่างกายสังขารของเฮานี่ มันก็สิสิ้นไป เสื่อมไป เพิ่นว่า รูปนันทา เพิ่นว่า สิ่งไหนที่จีรังยั่งยืน มีแต่ความเสื่อมไป สลายไป ตายไปทุกวัน วันละนิด วันละหน่อย จั่งนะ คือกันกับเนื้อหนังเฮา มันก็ค่อยตายไป เคยเต่งตึง มันก็ค่อยเหี่ยวไป เหี่ยวไป บังคับก็บ่ได้อีก มีผม มีขน มีเล็บ มีฟัน มีหนัง มีเนื้อ มันก็ค่อยสึกหรอไป สึกหรอไป เพิ่นให้พิจารณาจั่งซี้นะ พิจารณาจั่งซี้ เป็นอารมณ์ มีความตายเป็นที่สุดรอบเนาะ จั่งซี้เนี่ย ความรู้สึกว่าตัวกูมันอยู่ที่ไหน มันไม่มี มันก็มีแต่เป็นความรู้สึกสร้างขึ้นเองว่าเป็นตัวกูของกู ที่จริงไม่มี มีแต่ของว่างเปล่า เพิ่นว่า คันสมมุติไปไฮ่นาสาโทจั่งซี้ สิไปว่าของเฮา มันก็บ่แม่น เฮาสมมุติเอาเองซื่อๆ เป็นต้องใช้สมมุติอยู่ในโลกอันนี้ คือกันกับชื่อเฮาจั่งซี้เนี่ย พ่อใหญ่ศรี พ่อใหญ่สา แม่ใหญ่เมย์ แม่ใหญ่มา เขาก็มาใส่ชื่อให้ซื่อๆ เด้ ใส่ทับเนื้อทับหนังไปให้มันฮู้จัก ที่จริงมันบ่มีหยัง มันเป็นธาตุสี่ซื่อๆ อันแนวเอิ้นกันมันก็จั่งเข้าใจ ก็เอิ้นชื่อ ใส่ชื่อให้ แต่ว่าคันอีหลีร่างกายสังขารเป็นอันเดียวกัน คนทั้งโลกเนี่ย เพิ่นให้พิจารณาจั่งซั้นล่ะ เฮาก็พิจารณาเด้ บางคนเขาก็เป็นจั่งซั้นล่ะ ไป ก็มีหลายคนเด้ นางอิหยังแหน่บุ นางอุตตรา นางนันทา นางอิหยังบุนี่ มักสวยมักงามล่ะ เพิ่นก็เอาความสวยความงามเหนือกว่านั้น แล้วก็เฮ็ดให้มันแก่ไป ค่อยแก่ค่อยเจ็บก็ตายไป เท่านั้นเพิ่นก็ได้บรรลุธรรม อันแล้ว บางคนก็บ่หลาย ลางเทื่อเพิ่นก็เอาบางอย่างซั้นนะ สมมุติว่าคนบางคนเขาก็เอาอย่างเดียวก็ได้บรรลุจั่งซี้นะ เอาแต่ผมมาพิจารณาซื่อๆ ผมนี่มันบ่แม่นของไผตั๊วนี่ ผมนี่เนาะ เดี๋ยวก็หล่นออกจากร่างกาย เที่ยวเกิดเที่ยวดับเนาะจั่งซี้ บางคนพิจารณาแต่เกศา เห็นบ่ สามเณรแต่ครั้งพุทธกาลนะ สามเณรโสปกะ สามเณรสุมนะ สามเณรอิหยัง จงพิจารณาเด้อ อุปัชฌาย์เพิ่นสิโกนผมให้ จงพิจารณาผมของเธอเด้อ เฮาสิโกนผมให้ ผมนี่บ่แม่นของเธอเด้อ เดี๋ยวมันก็โกนออกแล้ว มันก็ไปเป็นดินเป็นน้ำ เป็นลมเป็นไฟ มันเป็นของเกิดขึ้นแล้วดับไป สามเณรแล้วก็ว่า โอ้ย โกนโลดว่า อุปัชฌาย์ ว่าซั่นนะ ข้าพเจ้าสิพิจารณากรรมฐานไปนำ เพิ่นว่าจั่งซี้นะ เพิ่นก็โกนลงมา มันก็ตกลง เพิ่นก็ว่า เพิ่นก็เห็น โอ้ย มันยึดมั่นบ่ได้ตั๊ว ผมสิเอาไปเฮ็ดหยังก็บ่ได้ ตกออกจากร่างกายละ โอ้ บ่มีสาระอิหยังน้อนี่ เพิ่นก็นำไปอีก ผมนี่บ่แม่นของเฮา มันก็ลามไปเรื่อยติ ขนเล็บฟันหนังเนื้อก็บ่แม่นจั่งซี้นะ โกนเทื่อหนึ่งนี่ โอ้ย ได้เป็นโสดา ขวดลงมานะ เป็นคองลงมา ขวดครั้งที่สองได้เป็นสกทาคามี ขวดที่สามเป็นอนาคามี โกนหมดหัวได้เป็นอรหันต์ แต่ว่าเพิ่นเคยเฮ็ดมาแต่ชาติก่อนนั่นน่ะ นำ เพิ่นก็มีบุญบารมี เพิ่นก็เว้าบ่หลายเด้ คนมีบุญบารมี เพิ่นก็ได้เท่านั้น แต่ว่าเฮามันต้องอาศัยซ้ำๆ ซากๆ ให้เห็นน้อมเข้ามาทางใน เห็นกายในกาย เห็นกายภายนอก แล้วก็น้อมมาเบิ่งกายภายในเฮา เห็นกายในกายอยู่เป็นประจำหั่นนะ กายนี่เป็นของบ่จีรังยั่งยืน ส่วนมากคนมันสิยึดกายแฮงนะ เห็นกายนี่เนาะ มันบ่จีรังยั่งยืน เทิงมันเข้าไปทางใน มันก็มีตั้งแต่เลือด มีแต่เนื้อ มีแต่ตับ มีแต่ไต มีแต่ไส้ มีแต่พุง ที่ว่าของเฮาก็บ่ได้เนาะ นั่นแหละ มันคือกันกับเพิ่นเปรียบเทียบ เหมือนคน เพิ่นว่า เหมือนคนผู้ฆ่าโค โคก็คืองัวน่ะ พวกเขาฆ่างัวขาย เขาจูงไปลักจัก ลักจัก ลักจักจั่งซั้นนะ มาเขาฆ่าแล้วเขาก็เอาออกเป็นพูดจั่งซั้นนะ นี่ หนังเอาออกไป เนื้อเอาออกไป ตับไตไส้พุงก็แยกออก แยกออก แต่ตัวงัวจริงๆ บ่มีบาดนี่ หายไปเลย แต่ตอนนั้นมันย่างได้อยู่ แต่ว่าคันแยกออกแล้ว เอาเนื้อไปไว้ที่หนึ่ง เอาหยังนะ เอาหนัง เอาหยังไป เขาก็ว่าแต่เนื้อซื่อๆ บัดนี้ เอาไป อันเนี้ย คนเอาไปกินลงท้องอีก ก็กลายเป็นธาตุดินธาตุน้ำธาตุลมธาตุไฟ แต่ว่ามันก็ยึดมั่นเด้ มันก็ว่ากายของมันไปฆ่า มันก็บาปคือกัน จั่งว่าเพิ่นให้พิจารณากรรมฐานซั้นแหล้ว คือเฮานี่แหละ มีกายเนาะ จั่งซี้นะ มีผมนี่ก็เอาไปเฮ็ดหยังบ่ได้ มีผม มีขน มีเล็บ มีฟัน มีเนื้อ มีกระดูก เยื่อในกระดูก วักกังม้าม หัตถยัง หัวใจจั่งซี้นะ พิจารณาไป กับคนตายหนึ่งให้ไปเบิ่ง สมมุติว่าคนตายเอามาเผาอยู่วัดเฮานี่ก็หลายนะ อย่าไปเบิ่งม่วนซื่อๆ เด้ ให้พิจารณานั่นน่ะ กูก็สิตายอยู่จักมื้อ สิถูกเผาจั่งซี้ล่ะ จั่งซี้นะ อันเนี้ยพิจารณาเด้หั่น บ่เห็นบ่พระมหากาฬนะพิจารณา น้องเพิ่นน่ะก็ลาบวชบาดเฒ่า เฮาสิตั้งใจภาวนา เพิ่นว่า เฮาสิไปอยู่ป่าช้า เพิ่นว่า คนมันตาย เขาเอามาเผาจั่งซี้นะ เขาให้มีอันนั้นนะ ให้มีนางกาลี นางรับจ้างเผาศพจั่งซี้นะ ไป ลาวก็ไป นางกาลีถาม ท่านมาหยัง โอ้ย สิมาพิจารณาร่างกายคนตายเป็นอารมณ์ มีคนตายบ่ มีอยู่ว่าซั่นว่า ท่านนี่มาอยู่ป่า มาอยู่ป่าช้า ต้องบอกนางกาลีซะก่อน บัดหาเขามา ฉันก็สิบอกพยาบาลให้หยังให้ซี้นะ เพิ่นก็ว่า เออ ได้อยู่ว่าซั่น พัดมีคนตายมาใหม่ๆ บัด เมืองอินเดียว่าแต่ตายเข้าไปแล้วเด้ บ่ ยังอ่อนๆ อยู่ เขาบ่ไว้อยู่ดนนะ ไปให้นางกาลีเด้อ นี่ ไป ปัจจัยเงินนั่นล่ะ ลาวก็เผาเด้ หากินนำ เป็นนางกาลี บ่ย้านผีซ้ำนะ คนคันได้อยู่นำศพคักๆ มันก็ถือเป็นธรรมดาคือกัน แต่นางกาลีผัดบ่บรรลุธรรมเด้ล่ะ ลาวบ่ได้น้อมมาใส่พระมหาการ โอ้ย ลาวว่า ไปเบิ่ง อ้าว ผู้หญิงยังสวยยังงามอยู่เว้ย เพิ่นว่า ฮ้องก็ตาย ว่าซั่นว่า ส่ำคนนอนหลับ มันบ่เกิดสลดสังเวช โอ้ พระคุณเจ้า ให้ข้าพเจ้ายกขึ้นกองฟอนซะก่อน จั่งมาเบิ่งใหม่เด้อ มันสิเปลี่ยนแปลง ว่าซั่นว่า นางนั่นก็ยกขึ้นกองฟอนแล้ว แล้วก็เผา เผาแล้ว ข้าพเจ้าสินิมนต์มาเบิ่งดอก บัดมันเซางาม ว่าซั่นว่า เผาขึ้นไฟลุกเบิ่ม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  ร่างกายของซากศพที่ผู้หญิงว่างามๆ นั่น เป็นงัวด่าง เหมือนงัวด่าง งัวดำ นั่นแหละ ไฟลนมันหม่องดำกะดำ หม่องด่างกะด่าง มันจวดจวด พระคุณท่านมาเบิ่งเด้อ ว่าซั่นว่า ซากศพที่พระคุณเจ้าอยากเบิ่ง เพิ่นก็ไป เพิ่นก็เพ่งมาซะ เพ่งเบิ่ง โอ้ย ความสวยความงามไปไสน้อ เพิ่นว่า คนมาหลงร่างกายสังขารกันนี่ จนว่าเกิดความโลภ ความโกรธ ความหลง ก็เพราะร่างกายอันไร้สาระนี่น้อ เพิ่นก็น้อมมาใส่เจ้าของเด้ ร่างกายกูนี่ก็สิเป็นคือเขา กูก็สิยึดมั่นอีหยัง ว่าซั่นว่า กายสังขารนี่ไม่เที่ยงจริงๆ เนาะ เพิ่นว่า มีความเกิดขึ้นแล้วก็ดับไป มีแล้วก็หายไป เพิ่นก็พิจารณากลับไปกลับมาอยู่หั่นนะ พิจารณาก็เบิ่งมันก็ไหม้ไป งัวด่างงัวดำก็หายไปบัดเนี่ย เป็นดำๆ คือลือซื่อๆ ดำแล้วก็ไฟก็ไหม้เข้าไหม้เข้าจวดๆ คือกันแล้วกับเฮา อันเขามาเผานี่ มันหมดแท้เด้หั่น แต่ก่อนนี่มื้อโยมเขาก็ใส่บาตรให้กินอยู่ บัดหาตายจั่งใดจั่งเผากันถิ่ม เบิ่งอยู่จวดจวดอยู่ คือกันกับแต่ก่อนเขาก็มาจำศีลอยู่จั่งซั้นนะ ผู้เฒ่าผู้แก่ตายแล้วเขามา โอ้ย เบิ่งแล้วบ่คือเก่าเลยแล้ว จิแม่นบ่คือคัก แม่ใหญ่นั่นแม่ใหญ่นี่ตาย วางดอกไม้จันทน์แล้ว โอ้ย จิแม่นหมดคุณค่าของมนุษย์ ร่างกายสังขารนั่น มหาการก็ โอ้ย เพิ่นก็พิจารณาไป เบิ่งแล้วก็ไปน้อมมาใส่เจ้าของ กลับไปกลับมา เพิ่นก็ได้เป็นฮอดพระอรหันต์พุ้นเด้ อันนั้นก็ว่าเห็นกายก็น้อมมาเบิ่งกายเจ้าของ สักมื้อหนึ่งเฮาก็สิดับไป ร่างกายเฮาก็สิสูญสิ้นไป เฮาบ่ควรยึดมั่นว่าของเราจั่งซี้นะ นี่อันหนึ่ง เว้าเรื่องกาย ลางเทื่อเพิ่นก็เว้าเรื่องเวทนาจั่งซี้นะ เวทนานี่เนาะ ว่าจั่งซั้นว่า สุข ทุกข์ บ่สุขบ่ทุกข์นี่ สุขมันก็อยู่ชั่วคราว เพิ่นว่า ทุกข์มันก็อยู่ชั่วคราว เที่ยวเกิดเที่ยวดับ บ่สุขบ่ทุกข์มันก็อยู่ชั่วคราว มันอาศัยอยู่ในร่างกายนี่ เมื่อร่างกายดับไป สุขทุกข์ทั้งหลายก็ดับไป เพิ่นว่า นั่นแหละ มันก็เป็นจั่งซั้นนะ นี่แหละเพิ่นว่าให้น้อมมาใส่เจ้าของ ป่วยๆ อยู่จั่งซี้นะ คือปู่ตานี่ เฮาก็จักมื้อหนึ่งก็สิป่วยคือลาวเด้หั่น ป่วยก็เอาลาวเป็นตัวอย่าง นั่นแหล้ว เมื่อยบ่ปู่ นั่นแหละ ซุมบ่เมื่อยอย่าสิว่า เฮ้ย น้อมลาวไปเป็นครูเป็นอาจารย์ บ่เห็นบ่ ลางคนมาบวชมันเป็นโรคก็จนตายนี่ จักมื้อหนึ่งเดี๋ยวมันสิเอากูก็ว่าจั่งซั้นเนาะ มีปีหนึ่งมา คนตาย ก็เลยสอนกรรมฐานกันจั่งซี้แหละ อยู่บ่หลาย ไผก็เฮ็ดพอไผพอมัน ไปภาวนาอยู่หม่องเผาคนนะ ไปคิดไป ตอนบ่ทันตายก็ไปเบิ่งกันอยู่เด้ เบิ่งอยู่ศาลาน่ะ ว่านะมันตายบาดนี้ โอ้ย ว่าไผก็ได้ น้อมมาใส่เจ้าของ กูก็สิตายไวๆ นี่บ่ เพราะว่าไผก็ได้ เกิดสลดสังเวช ครูบาเอิ้นมากินข้าว ว่าซั่น สลดสังเวชแฮง เพิ่นว่า แม่นแท้กินปูกินปลานี่ก็กะซากศพคือกัน เราบ่อยากข้าวอยู่ตั้งว่าเป็นอาทิตย์พุ้นเด้ ผมก็เป็นคือกัน เอาก็ไปเถอะวะ โอ้ย กูละบ่อยากเว้า เพราะว่าไผก็ได้ ของมันก็สงบเนาะ คนตายมันก็คนบ่หลายนะ เบิ่งเพ่งก็เพ่งกลางคืนเลยจั่งศักดิ์สิทธิ์ นั่งไปอยู่ผู้เดียว โอ้ย เป็นแฮงนะ แท้ๆ มันตาย อย่าสิไปเป็นปุ่มเป็นโงนเด้ ไปหัวขวนศพซื่อๆ เด้ท่าน ฮ่า ใหม่มาสับเนาะ แฮ่ๆ เพราะว่า บ่แม่น คันไปผู้เดียวอย่าเงียบนั่น แต่ว่าน่ะแปลกเด้ จิตมันบ่ไปไสนะ มันเบิ่งเด้ มันบ่คิดไปหลาย ระวังมันมีเสียงอิหยังบุ ง่าไม้หักโคก เฮ้อ โลดทั้งนั้นก็มีเด้ คือมันเป็นธรรมชาติอันหนึ่งว่าสิว่าผีอีกแล้วเนาะ เข้าเกียร์หมามันซื่อกิ่งนิ่งนี่หั่น บ่ หั่นแหล้ว จิตบัดมันเป็นอยู่ดนแฮงเท่าใดก็น้อมมาใส่เรื่อยๆ บัดนี้ ห้วย ปล่อยวางได้คือกันเด้ อันนี้เว้าเรื่องกาย แต่ก่อนเขาก็มีกาย เขาก็ ที่สุดทุกคน ทุกคนก็ถูกเผา บ่เผาก็ฝังเนาะ จั่งซี้ ความยึดมั่นอัตตาตัวตน สักกายทิฏฐิมันก็หายไปเด้ มันหายไป มันบ่ยึดว่ากายนี่สิเป็นของใช้ชั่วคราวซื่อๆ บ่ว่าโยมว่าพระล่ะ กายนี่เพื่อเอามาสร้างบารมีซื่อๆ เตรียมตัวส่งเขา กายนี่มันต้องส่งธาตุสี่ ดิน น้ำ ไฟ ลม จั่งซี้นะ เป็นหยังจั่งส่ง มันบ่มีของเฮา เฮาบ่ได้เอาหยังมานำ จั่งซี้นะ มีมาก็มีไป มีไปก็มีมา มันเป็นของใช้ชั่วคราว มันก็เอาคืนมื้อละเล็กมื้อละน้อยจั่งซั้นนะ เดี๋ยวมันก็เอาคืน เคยมีกำลังวังชา มันก็ลดลง มีผม มีขน มีเล็บ มีว่าหยัง มันก็ร่วงโรยไป บางคนก็ผมก็ดำแต่น้อย ใหญ่มาโตดำมันหนี บัดมันก็มีแต่โตหงอกซั้นแหละ บัดผมก็หงอก ตาก็ฟาง มันเอาคืนนะ มันบ่ให้เด้ แต่ว่าเฮาจะสิเสียดาย เพราะว่าเฮา มันบ่แม่นของเฮาจั่งซี้นะ ให้คิดเลิกๆ เข้าไป กูบ่ได้เอาหยังมาจั่งซั้นนะ กูมาใช้ของเพิ่นซื่อๆ เพิ่นเอาคืนนี่ถูกแล้ว ฟ้าวเอาคืน แต่ว่าเพิ่นให้ใช้นี่หมายว่า คันแม่นเงินเขาก็สิเอาคืนนี่ ส่ำเฮาไปยืมเงินธนาคารเนี่ย เอามาหมุนสินะ เงินทุน ดอกเบี้ยเขาส่งเลย ม้วนนั้นนี่สิเป็นของเรา แต่ว่าเฮานี่ก็มาหมุนจั่งหนึ่ง มีร่างกายนี่ก็สำรวมกาย อย่าเอากายไปทำชั่วทางกาย อย่าไปทำชั่วทางวาจา อย่าไปคิดชั่วทางใจจั่งซี้นะ จิตเฮามันก็จั่งสิบ่เร่าบ่ร้อนนะ อันเนี้ย เฮ็ดไป แต่ว่าบางคนมันบ่คิดเรื่องนี้ มันโกรธไวแท้เด้ เห็นร่างกายผู้อื่น เห็นร่างกายเฮา ก็ว่าเฮาดีกว่าเขาจั่งซั้นนะ ความสำคัญมันมีอยู่เด้ หนึ่ง สำคัญว่าเราดีกว่าเขา หรือเลวกว่าเขา หรือเสมอเขาจั่งซี้นะ มันก็เลยเป็นกิเลส ว่าใช่ไหม เป็นกิเลส มันเฮ็ดให้เฮา ผู้ใดก็ตาม คันมันยึดมั่นร่างกายหลายๆ นี่ มันเครียดไวนะ ผู้ใดมาดูถูกดูหมิ่นก็บ่ได้ ก็บ่จักว่าเขากับเฮามันเป็นอันเดียวกัน มันบ่มีเขามีเฮาดอก มันเป็นของขอยืมเขามาหมดทุกคนจั่งซี้นะ นี่พิจารณาเรื่องจั่งซี้เด้ กรรมฐานว่า มันก็บ่หลายอิหยังเด้ คิดไปส่ำนี้ล่ะ เวทนาคือกัน ยามสุขมันก็สุข ยามเจ็บไข้ได้ป่วยมันก็เป็นนั่นแหล้ว สุขตั้งแต่หนุ่มๆ ไปไสล่ะปู่ถา สุขกิน สุขเล่น สุขกิน สุขเที่ยว แต่หนุ่มพุ้นมันหนีหมดแล้วบ่ ยามนี้เหลือแต่ทุกข์บ่ นั่นตายแท้ ภาวะบ่ลางเทื่อ คิดอยู่บ่ เซาเสียดายแล้วเนาะ ไตก็พอไต คันบ่ฟอกจักเทื่อ คันบ่ไปฟอกจักอาทิตย์ บ่แม่นสิได้เผาอยู่บ่พ่อ ไปเนาะ ก็รักษาไว้เด้ รักษาไว้ มันบ่ได้เกิดง่ายนะ รักษาแล้วก็ปล่อย หัดปล่อย หัดวางนำ เฮาก็สิทำใจให้เป็นกลางๆ บ่ยินดียินร้าย ว่าซั่นแหล้ว ป่วยๆ นี่ก็ได้ เขาสิเอาคืนแล้วเนาะ คันบ่ไปฟอกไตมื้อใด กูก็สิได้บังแล้ว บังสุกุลก็ว่าจั่งซั้นแหล้ว ให้คิดจั่งซั้น อุปาทานเฮามันสิลดลงเด้ สักกายทิฏฐิวิจิกิจฉา สุขทุกข์นี่ก็เบิ่ง มันก็ ส่วนมากมันสิมีแต่ทุกข์หลายกว่าสุขเนาะ ระยะนี้เนาะ อ่อนเปียเพลียแรงไป อันนี้มันเฮ็ดให้เฮาเกิดปัญญาเด้ เฮาก็ถือว่ามันเป็นของ เขาสิเอาคืนหมดนั่นล่ะ สุขเขาก็ให้ตั้งแต่ สุขมันก็บ่หลายดอก มันเที่ยวกัน เดี๋ยวสุข เดี๋ยวทุกข์ เดี๋ยวสุข เดี๋ยวทุกข์ ยามเฮาหนุ่มอยู่น่ะ แต่ว่าคันเป็นโรคปานนี้มีแต่ทุกข์กับทุกข์ ทุกข์น้อย ทุกข์หลายซื่อๆ เด้เนาะ สุขบ่มีบาดนี้ พ่อเอ้ย คืนให้เขา คืนให้แก่ธรรมชาติ จั่งว่าเพิ่นเว้าไว้ จาโค เป็นความสลัดทิ้ง สลัดทิ้งให้แก่ธรรมชาติ ตอนมาเจ้าก็บ่ได้เอาหยังมานำ ตอนไปเจ้าสิมายึดเอาหยังอีกจั่งซี้นะ เจ้าเกิดมามีอะไรมากับเจ้า จะมัวเมาโลภโกรธไปถึงไหน เมื่อเจ้าตายเจ้าจะเอาอะไรไป เจ้าก็ไปตัวเปล่าเหมือนเจ้ามา อันเนี้ย เพิ่นก็จั่งว่าให้ เพราะว่าเฮาบ่ได้เอาหยังมานำ เขาเอาคืนนี่ถืกแล้ว เขาเตือนซื่อเด้ เป็นโรคไตเขาเตือนซื่อเด้ ใกล้แล้วเด้พ่อ ว่าซั่นว่า สิเอาคืนได้บัดนี้ ว่าซั่นว่า บีบเขาเรื่อยเดียว แต่ว่ามันก็ดีอยู่ อย่าฟ้าวตายพ่อ กินข้าวกินน้ำ ก็พอได้บำเพ็ญภาวนา ให้ใจเป็นอยู่กลางๆ จมพุทโธ พุทโธไป จิตมันบ่ยึดมั่นในร่างกาย มันก็เป็น มันบ่ตกนรกเด้บัดนี้ คันเฮาเฒ่ามาแล้วจะโกรธให้เจ้าของบัดนี้ โกรธจั่งใด โอ้ย มันนานตาย มันกูอยากตาย อยากจั่งซั้น มันก็เรียกว่าเป็นตัณหาคือกันเด้ ไม่อยากมี ไม่อยากเป็น เห็นไหม หนึ่ง กามตัณหา ความอยาก ตัณหาในกาม อยากในความรัก อยากในความใคร่ อยากในความพอใจ อันใดอันหนึ่งนี่เขาเรียกว่ากาม สอง ภวตัณหา อยากมี อยากฮั่ง อยากมี อยากเป็นนั่น อยากเป็นเศรษฐีคฤหบดี อยากร่ำ อยากรวย อันนี้ก็ไปอีกละ ภวตัณหา บาดมันเฒ่ามันแก่มันบ่มักเด้บาดนี่ เจ็บมันปวด จะมันนานตาย จะมันกูอยากตาย อันนี้ก็ยึดมั่นอีกแบบหนึ่งเด้ เขาว่า วิภวตัณหา ไม่อยากมี ความแก่นี่บ่อยากมี ความเจ็บบ่อยากมี ความตายนี่บ่อยากให้พ้อจั่งซี้นะ แต่ว่ามันก็ได้ เฮาก็ต้องทำใจเป็นกลางๆ เวทนาก็ตาม เฮาก็คิดไปจั่งซั้นแหละ อย่าไปคิดหลาย กรรมฐานเฮา พุทโธ พุทโธ ให้กำหนดอยู่กลางๆ เฮายืน เฮาเดิน เฮานั่ง เฮานอน ก็เอาสติมาอยู่นำ การยืน การเดิน การนั่ง การนอน แล้วก็สร้างสติขึ้นมา ให้มีคำบริกรรมพะไว้ คำบริกรรมก็เป็นคำดีๆ คือพุทโธจั่งซั้นล่ะ หรือสิพุทโธ เม นาโถ ธัมโม เม นา จมไว้นะ ระลึกถึงพระพุทธเจ้าเป็นที่พึ่งของเรา พระธรรมเป็นที่พึ่งของเรา พระพุทธนี่คือเป็นตัวผู้รู้ ผู้ตื่น ผู้เบิกบาน พระธรรมก็คือพระธรรม ธรรมอันสงบ นั่นแหละ บ่ยินดียินร้าย จ้ะ พระสงฆ์ผู้ปฏิบัติดีปฏิบัติชอบ เพิ่นว่าให้ถิ่ม จาโค เป็นความสลัดทิ้ง ปฏินิสสโค เป็นความสลัดคืน เพิ่นว่า สลัดคืนนี่แก่ธรรมชาติอย่าเอาเด้ มุตติเป็นความปล่อย ปล่อยให้เป็นธรรมชาติดั้งเดิม อนาลโย เป็นความทำไม่ให้มีที่อาศัยซึ่งตัณหานั้น จั่งซี้นะ เฮาจะไปให้มีความอยากอยู่ในกายเวทนาจิตธรรมอันนี้ มันว่าจั่งซี้นะ อันนี้เป็นธรรมภาคปฏิบัติเฮา แต่ว่าคันเฮาเฮ็ดได้ ศีลมันก็อยู่นี่มัน สมาธิมันก็สิเกิดอยู่นี่ ปัญญามันก็เกิดอยู่นี่ เพิ่นจั่งว่ามันเป็นเองนะ คนจิตสงบนี่มันก็บ่อยากสร้างชั่วอิหยังนะ กายมันก็สำรวม วาจามันก็สำรวม ใจมันก็สำรวม บ่สำรวมมันก็บ่สงบจั่งซี้นะ อันแล้วเฮาปฏิบัติแต่ละคน แต่ละคน เดือนปีผ่านไป ผ่านไป ก็ค่ำเอา ค่ำเอาเด้ คู่มื้อนี้ก็ได้ เนาะ พอวันพระ ยิ่งเฒ่ายิ่งแก่แฮ่งไปไวบาดนี้ คันเห็นเจ้าของคักๆ นี่ โอ้ย สิแม่นวันเวลามัน ฉันข้าวแล้วคราวเดียวเนาะ พอดบ่ายจั่งซี้นะ เดินจงกรมไปคราวหนึ่งก็เมิดไปอีกแล้ว ละวันเวลา วันเวลาละวารี มันบ่คอยไผนะ จงรีบทำ เพิ่นว่า สิ่งไหนที่จะปฏิบัติ ต้องทำให้มาก เพิ่นว่า ต้องรีบทำ เพิ่นว่า ทำก็คืออบรมเจ้าของนี่นะ อย่าสิโลภ อย่าสิโกรธ อย่าสิหลง จิตวิญญาณมันสิไปทุกข์ในภพหน้าชาติหน้าอีก นั่นแหละ อย่าสิไปซังผู้นั้น อย่าสิไปฮักผู้นี้ ให้อยู่เป็นปกติ พุทโธ พุทโธ ภพชาติมันจั่ง คันสมมุติว่ายัง เขาก็เรียกว่าภพที่ดี เขาเรียกว่าเป็นกุศลนะ คันเฮาหงุดหงิดฟุ้งซ่านรำคาญ คันเฮาตายไปเวลานั้น ภพชาติที่บ่ดี เขาเรียกว่าภพไปทางต่ำ มันสิไปเป็น พาไปเกิดเป็นเปรต เป็นอสุรกาย เป็นสัตว์นรกจั่งซี้นะ คือกันกับพระอริยเจ้า เพิ่นก็มีภพอยู่เด้ นอกจากพระอรหันต์ อย่างพระโสดาบันจั่งซี้ เพิ่นก็มีภพไปเกิดอยู่ในสวรรค์ อันเนี้ย เกิดอยู่ในสวรรค์ เพิ่นบ่ไปในนรก ไปสกทาคามีก็ไปอยู่ในสวรรค์ชั้นใดชั้นหนึ่ง มันบ่ทันนิพพานนะ แต่ว่าเพิ่นก็เป็นภพที่ดี หรือว่าอนาคามีจั่งซี้ ไปเกิดเป็นภพอยู่สุทธาวาสนะ ซั่นนะ พระอรหันต์เพิ่นจั่งหมดภพหมดชาติ เฮานี่ก็มันยังมีภพมีชาติอยู่ ซ้ำ หรือว่าบ่ทันได้บรรลุธรรม มันก็มีภพมีชาติที่ดีเด้ คนภาวนานี่มันบ่ทำชั่ว มันคิดแต่ มันสิหัดปล่อยวางอยู่ตลอดนะ ปล่อยวางอารมณ์นั่นนะ ไผสิว่า ไผสิบ่โกรธให้ผู้ใด มีคนมากระทบ เว้ากระทบกระเทือน เฮาก็ใจดีสู้เสือจั่งซี้นะ อย่าไปสร้างอารมณ์ขึ้นมา บัดหามันตาย มันสิเป็นภพอันต่ำจั่งซี้นะ อันเนี้ย มันสิเป็นภพอันต่ำ อย่าสิไปคิดถึงนั่น อย่าไปคิดถึงนี่ อย่าเป็นห่วงเป็นใยผู้ใดใดๆ ทั้งสิ้นนะ นี่แหละ โยมก็เฮ็ดจั่งซั้น มันก็เก่งคือกัน อยู่เฮือนนี่ก็ สมมุติว่าโยมอยู่เฮือนนี่ คันบ่หึงบ่หวงก็เป็นภพที่ดีอยู่เด้ ลางเทื่อมันก็เป็นห่วงเด้ ห่วงลูก ห่วงหลาน ห่วงเมีย ห่วงทรัพย์สินเงินทองเข้าของจั่งซี้นะ คันในตายในเวลาห่วงเวลาใยนั่น นั่นแหละ จิตบ่ไปไสเด้ หาหม่องเกิดบัดเนี่ย เกิดด้วยความห่วงความใย เป็นสัตว์สาวาสิ่ง เป็นหมู เป็นหมา เป็นเป็ด เป็นไก่ เป็นกระฮอก กระแตไปจั่งซั้นแหล้ว มันเป็นหยัง จิตมันห่วงซั้นนะ ลางเทื่อก็ไปเป็นเปรตจั่งซั้นนะ แม่นเฮาว่าเนี่ยบรรลุธรรมก็ทำให้มันเป็นภพที่ดีไว้ หนึ่ง ภพที่ดีก็คือว่าอย่างน้อยๆ ก็ได้มาเกิดเป็นมนุษย์อีก หรือเป็นเทพบุตรเทวดา ซั้นนะ ก็วนเวียนอยู่ในภพที่สมควรสิบำเพ็ญได้นะ นั่นแหละ เฮาก็ตั้งใจจั่งซั้นเด้ ขัดกิเลส คือกันกับวันพระจั่งซี้นะ อดเอา มันอยากนอนก็อย่าฟ้าวนอน ฆ่ากิเลส ว่าจั่งซั้นนะ ฆ่ามัน ตัวอยาก มันก็ตายไปนำ ตัวอยากมัน มันอยากอยู่ เฮาบ่เฮ็ดนำมัน มันสิค่อยจางไป จางไป อยากขึ้นมาอีก เฮาก็ทนไปอีก มันก็จางไปอีก เฮาบ่ค่อยส่งเสริมมัน บาดมันอยากได้หยัง เฮาก็บ่เฮ็ดนำมันนะ สมมุติว่าเฮาอยากได้หยังแฮงๆ นี่ เฮาก็อดได้ เฮาฮู้ เฮาบำเพ็ญภาวนา มันอยากแฮงๆ เฮาบ่เฮ็ดนำมัน มันก็ตาย ความอยากน่ะมันตาย มันอยากอันใดไปเฮ็ดนำมันโลด มันบ่ตายบาดนี้ ส่ำไฟมี มาบ่อิ่มด้วยเชื้อ ตัณหาไม่อิ่มด้วยความอยาก นั่นแหละ ไฟบ่อิ่มด้วยเชื้อ ลองไปเคียดให้มันเบิ่งตินะไฟ เอ้า โยนเชื้อให้มันเบิ่ง เอาฝอยมาใส่ ถิ่มใส่ มันสิดุปานใดวะ โอ้ย ไหม้หมดคืนเนี่ย คันบ่มีเชื้อมันก็ค่อยดับไป ความโลภ ความโกรธ ความหลงก็คือกันนั่นน่ะ คันเฮาบ่ส่งเสริมมัน มันก็ค่อยดับไป ดับไป เบิ่งแต่เจ้าของ อันเนี้ย นั่นแล้ว ให้ประพฤติปฏิบัติจั่งซั้นล่ะเด้อ เอา มื้อนี้ก็แสดงธรรมะเห็นสมควรแก่เวลาล่ะ ขอให้เฮาทุกคน ทุกคนนี่นะ จงประพฤติดีประพฤติชอบ เพื่อจะยกตนออกจากทุกข์ เพื่อจะถึงสุขไพศาล กล่าวคือพระนิพพานในอนาคตกาลอันใกล้นี้เทอญ